మిస్టేక్ అయితే నేను చెప్పలేదు. ఖచ్చితంగా ఇద్దరిదే ఉంటుంది. ఎందుకంటే ఒక మాట అంటే ఇంకో మాట అనుకుని అలా అలా పెద్ద పెద్దగా విరోధం మన హృదయంలో వరకు వచ్చేస్తుంది. అలా వచ్చేసినాక నువ్వు ఏసీ దగ్గరికి వెళ్ళి ప్రార్థన చేస్తే ఏసీని ప్రార్థన వింటారా? లేదు, అస్సలు వినరు. ఎప్పుడైతే ఎందుకంటే అది నువ్వు చేసిన మిస్టేక్ అనేది నీకు కూడా నీ హృదయానికి కూడా తెలుసు. ఈ ప్రపంచంలో ఎవరు మన మిస్టేక్స్ని యాక్సెప్ట్ చేయలేరు, క్షమించలేరు, ఒక్క ఏసీ.